อู้ร้ายว่าร้ายเฮานี่นะ บางเตื้อเปิ้นวางระเบิดไว้แล้ว เฮาไปติดกับไปหย่ำอะ เฮาก็ไปตุ๊กคนเดียว แล้วไอ้คนอู้น่ะ อู้ละอู้ขว้างนะ บ่าเดี่ยวนี้ก็หลับนอนสบาย ตื่นเจ๊ามาก็บ่ได้ว่าหยัง แต่เฮานี่ก็ไปแบก ไปเอากำอู้น่ะมาเก็บ มากึ๊ด มา น่ะ มาจ๋ำ น่ะ มาตุ๊กคนเดียว น่ะ อย่างนี้ แต่ถ้าเฮาบ่กึ๊ดบ่ตุ๊ก น่ะ จบที่เราเบาที่สุดเนาะ แล้วก็มองกลับเหียว่า อ่ะ มันเป๋นอุปนิสัยของเขาจาอั้น เฮาก็เอ็นดูสงสารเหียเนาะ นะ หรือเมื่อถูกกล่าวร้ายว่าร้าย ถ้าเฮาบ่อู้ เปิ้นว่าคนนั้นมีวุฒิภาวะ หนึ่ง นะ เป๋นคนใจ๋ใหญ่ นะ ใผว่าร้ายกล่าวร้าย เฮาบ่โต้ บ่ตอบ เปิ้นว่าเป๋นคนใจ๋ใหญ่ ใจ๋นักเลงปอ นะ สอง เป๋นคนตี้มีความกรุณาสงสาร สงสารคนว่า นะ คนว่าร้ายเฮา ว่า เปิ้นก็ใค่จะ อาจจะบ่ชอบเฮาเนาะ ก็บ่เป๋นหยัง คนตังโลกนี่ก่ำลังว่า นะ มีคนชอบเฮาอยู่ก้าเนาะ ก็บ่เป๋นหยัง เฮาก็มองข้ามไปเหีย นะ และแหมอย่างคนตี้บ่โต้บ่ตอบกำอู้ใผ เปิ้นว่าเป๋นคนมีวุฒิภาวะ นะ เป๋นคนมีวุฒิภาวะ นะ คือว่าเปิ้นว่ามาบ่ว่าตอบ นะ เฉย นะ แสดงว่าเป๋นคนใหญ่ปอ นะ ความดีความชั่วมันอยู่ในตั๋ว นะ อยู่ในอุปนิสัยของคนเนาะ กาลเวลาน่ะจะเป๋นเครื่องพิสูจน์เนาะ เป๋นเครื่องพิสูจน์ และก็กรรมเนี่ยแหละนะ กรรมคือก๋านกระทำจะเป๋นตั๋วทำหน้าตี้ นะ เป๋นตั๋วทำหน้าตี้ นะ จัดก๋านเนาะ หรือเปิ้นฮ้องว่ากรรม กรรมจัดสรรเนาะ กรรมจัดสรร ใผว่าจาใดก็ หรืออู้จาใด เป๋นความจริง บ่เป๋นความจริงนะ ถ้าบ่เป๋นความจริง เขาก็ฮับกรรมเหีย มันเป๋นวจีกรรมเขาไป นี่เนาะ ใผกึ๊ดจาใดตี้มัน เฮาบ่ได้กึ๊ดโต้ตอบเนาะ เฮาบ่ได้กึ๊ดไล่ตอบ มันก็เป๋นมโนกรรมเขาไปเหีย อย่างนี้เป๋นต้นนะ อันเนี้ยถ้าเฮาวางจิตวางใจ๋ไว้จาอี้เนี่ยก็ดีเนาะ ก็ฝากนะ วันนี้นะ ธรรมะเล็กๆ น้อยๆ นะ สำหรับศรัทธาญาติโยมตังหลายเนาะ จบที่เราเบาที่สุดนะ ก็หลายๆ ข้อธรรมะของพระพุทธเจ้าก็คือนะ ฝึกตี้ใจ๋ตั๋วตังนั้นเนาะ นะ ฝึกตี้ใจ๋ตั๋วเก่าเป๋นดีตี้สุด เฮาบ่ต้องไปฝึกคนอื่นเตื้อนะ ฝึกตี้ตนนะ เดี๋ยวมันจะโดนย้อนได้ว่า ตั๋วเก่ายังฝึกบ่ได้แล้วจะไปฝึกใผ อย่างนี้เป๋นต้นนะ ช่วงนี้มีนิทานธรรมะนะ มาเล่าหื้อฟัง จื้อเรื่องว่าทีเด็ดนาคนะ ทีเด็ดนาค นาคนี่ก็คือนาคะนะ ก็คือคนตี้จะเข้ามาบวชในบวรพระพุทธศาสนานะ นุ่งขาวห่มขาว เปิ้นฮ้องว่านาค มีหนุ่มคนนึ่งนะ เป๋นลูกของคนมีจะกิ๋นอ่ะ คนมีเงินในหมู่บ้านนะ ทีนี้ก็ป้อแม่ส่งไปเฮียนนะ จ๋นจบก๋านศึกษาระดับสูงนะ แล้วก็หันว่าเป๋นวัยรุ่น เป๋นบ่าว อายุครบ 20 ละนะ แล้วก็จะไปทำก๋านทำงาน จะมีครอบมีครัวละนะ ก่อนนั้นป้อแม่ก็เลยว่า ก่อนจะไปทำก๋านทำงาน มีครอบมีครัวนะ ทำต๋ามประเพณีนิยมนะ ว่ากุลบุตรเนาะ จะต้องบวชตอบแทนพระคุณป้อคุณแม่เหียก่อน ก็เลยขอรบเร้าหื้อลูกบ่าวคนเนี้ยนะ ว่า โอ้ บวชหื้อป้อหื้อแม่สักพรรษาเต๊อะนะ ทีนี้ก็นะ ลูกบ่าวนี่ก็ โอ้ บวชเหมือนแต๊เหมือนว่า 3 เดือนก่อน เสียเวลาก๋านเวลางานหมดเนี่ย ต๋อนแรกก็อาจจะบอกด้วยความบ่ใค่ศรัทธานะ ในก๋านบวชเต้าใด ทีนี้ก็ป้อแม่ก็รบเร้าว่า โอ้ บวชเต๊อะ บวชเต๊อะ เอาบุญนะ เปิ้นบอกว่าหื้อป้อแม่ได้เกาะชายผ้าเหลือง ถ้าบวช 3 เดือนบ่ได้ก็เดือนเดียว อ่ะ ต่อรองลูกนะ ขอบวชเดือนเดียวเต๊อะ ทีนี้ก็นะ ลูกก็นะ บ่ปากนะ คุ้นคิดอยู่ คนกึ๊ดอยู่ แต่ทีนี้ก็ ป้อแม่ก็ลบเล้าแหมว่า อ่ะ เอาเต๊อะ บวชเดือนเดียวเนาะ ลูกเนาะ หลังจากนั้นจะไปทำก๋านทำงาน ไปแต่งงานก็ไปเต๊อะ นี่นะ ทีนี้ก็ว่าแล้วนะ ก็เลยจัดก๋านจัดงานนะ บวชหื้อลูกนะ แห่นะ จัดดาจัดแห่หยังเรียบร้อย พอวันนุ่งขาวแต่งนาคเนาะ จะเข้าโบสถ์ เวียนรอบอุโบสถหยังเรียบร้อยนะ เสร็จแล้วก็เถิงพิธีตี้นะ ลูกจะต้องนะ ฮับผ้านะ ฮับผ้าไตรจากป้อจากแม่นะ ลูกก็กราบละ กราบ ทีนี้ก็ป้อแม่ทำก็เลยจับนะ ผ้าไตรจีวรคนละข้างจะยื่นหื้อลูกนะ หื้อลูกบ่าว ทีนี้ปรากฏลูกบ่าวก็ดึง บ่ยื่นแขน บ่ยื่นมือมาฮับผ้าจากป้อจากแม่ ทีนี้ก็ป้อแม่ก็เลยบอกว่า อ่ะ ลูก ฮับแหละ ฮับแหละ ลูกก็ดึงนะ ดึงไปสักพักนึ่ง ป้อแม่ก็เลยว่า เฮ้ย เป๋นหยังลูก เป๋นหยัง เปลี่ยนใจ๋กา หยังกา เนาะ เนี่ยหยังบ่ฮับผ้าไตร จะหื้อป้อแม่เยียะจาใดบ่าเดี่ยวนี้ เห็นนะ จะเปลี่ยนใจ๋บ่บวชกา เสียหน้าเสียต๋านะ อย่างอี้เป๋นต้น ทีนี้ก็ลูกบ่าวเป๋นพระนาคเนาะ ก็เลยว่า ป้อครับ แม่ครับ นะ เอาละ พอลูกเอ่ยปากอี้ ป้อแม่ก็ใจ๋จื้นมาหน่อย พอปากละ ป้อ แม่ ใค่หื้อผมบวชมันก่อ ในเมื่อใค่หื้อผมบวช ผมขออะหยังป้อแม่หื้อได้ก่อ ป้อก็เลยบอกว่าได้เลย ใค่ได้หยังบอกมาเลย ป้อแม่จะหาหื้อ ทีนี้ลูกก็เลยว่า ป้อครับ ผมขอป้อข้อเดียวนะ บ่ขออย่างอื่นนะ คือต่อไปเนี่ยนะ ขอหื้อป้อเนี่ย เวลาผิดกับแม่เนี่ย บ่ดีนะ ทะเลาะเบาะแว้งบ่ดี ตบดีตี๋กั๋นนะ เวลาเมามาเนี่ย บ่ดีใจ๊ก๋ำลังตี๋แม่เน่อ นะ ทีนี้ก็นาคก็ขอ บ่ใจ้ขออู้เสียงเบานะ อู้เสียงดัง ป้อก็เลยว่า ได้ ได้ ได้นะ ฮับปากนะ ก็จ๋ำเป๋นนะเนาะ อู้เสียงดังในตี้โบสถ์แล้วก็คนก็หลายหั้นนี่นะ มาฮับก็เสียหน้าเสียต๋า ต่อไปหันหน้ามาตังแม่ แม่ครับ ผมขอข้อเดียวเหมือนกั๋น คือเวลาถ้าป้อเปิ้นเมากา ไปไหนกา เข้าบ้านเข้าจองผิดเวล่ำเวลา ขออี่แม่จะไปจ่ม จะไปซ้ำ จะไปเดียด จะไปด่าอี่ป้อเตี้ยเน่อ นะ จะไปด่ากั๋นเตี้ย เพราะหยัง เพราะคนเมาอะ ด่าคนเมานี่มันไปได้ความหยัง มันก็จะได้อัน เนี่ยกะ ตบตี๋ก็ตอบกั๋นมาผิดหัวกั๋นก็เพราะว่ามันมีสติสตังค์นี่เนาะ แม่ก็จ๋ำเป๋นฮับนะ กำขอของลูก ทีนี้พอฮับปากนะ กั๋นคนละข้อเรียบร้อย ลูกก็เลยยื่นแขนนะ ฮับผ้าไตรจีวรนะ ยื่นมือยื่นแขนฮับผ้าไตรจีวร แล้วก็ก้มกราบนะ ป้อแม่สามครั้งนะ แล้วก็บอกว่าต่อไปเนี่ยนะ ถ้าป้อแม่ยอมนะ ในกำขอของผมนะ ป้อกับแม่ฮับกำขอคนละข้อ ผมยินดีจะบวชนะ ตลอดพรรษานะ ตลอดพรรษานะ ต๋อนแรกป้อแม่ต่อรอง เอาแค่ได้เดือนเดียวก็ดีละ แต่ว่าลูกยินดีนะ พอป้อแม่ฮับกำนะ บวช 1 พรรษาเลยนะ โอ้ ป้อแม่ก็ดีอกดีใจ๋นะ แล้วตั้งแต่หั้นมา ปรากฏว่าป้อก็เลิกเหล้า แม่ก็เลิกจ่มเลิกด่า เนี่ย ศรัทธาญาติโยมตังหลายนะ เรื่องนี้ก็นะ หื้อนะ ข้อคิดได้ว่านะ ป้อแม่เนาะ ตี้เวลานะ ทำอะหยังตี้มันบ่ดีต่อหน้าลูกเต้าเหล่าหลานเนาะ เมาเหล้ากา เล่นก๋านพนัน เล่นไพ่ไฮโลกา นะ แม่ก็ดีเนาะ อู้จ่มอู้ด่ากา นะ บางเตื้อเนี่ยนะ คนก๋างก็คือลูกเนี่ยนะ ก็บางเตื้อก็อึดอัดใจ๋เนาะ อึดอัดใจ๋ พ่องนี่บ่กล้านะ บ่กล้าแนะนำนะ เดี๋ยวก็จะโดนด่าเมาะเนาะ เป๋นลูกเป๋นเต้า มาสอนป้อสอนแม่ก้า นี่นะ บางเตื้อความอึดอัดของลูกของเต้านี่ บางเตื้อมันก็เก็บกั๋นเอาไว้นะ ศรัทธาลองสังเกตนะ บางพ่องเนี่ย ลูกเต้านะ จบ เฮียนหนังสือไปแล้ว ไปทำก๋านทำงานเนี่ย พ่องก็หายไปเลยก็มีนะ นะ บางครอบครัวหายไปเลยก็มี ก็เพราะอย่างเอี้ยกะ เกิดความอึดอัดเนาะ อึดอัด เพราะฉะนั้นเนี่ย เฮาก็ต้องมากึ๊ดพิจารณา ตวยเนาะว่า บางเตื้อเนี่ย ความหวังดีของป้อของแม่นะ มันอาจจะหวังดีมากเกินไป ก็ไปสร้างความอึดอัดใจ๋หื้อลูกหื้อเต้า หรือเฮาก็ต้องเป๋นแบบอย่างตี้ดีนะ ใค่หื้อลูกเต้าเป๋นคนดี เฮาก็ต้องนะ พัฒนาตี้ใจ๋ของเฮา ตี้ตั๋วของเฮานะ อู้ดีนะ สอนลูกในตางตี้ดีนะ หื้อเหตุหื้อผลเนาะ ก็เยียะหื้อลูกเต้าเหล่าหลานเนี่ยนะ ฮักนะ ฮักป้อฮักแม่อยู่ เจื้อฟังนะ เจื้อฟังนะ อย่างเนี้ยมันก็เป๋น ทำเป๋นสิ่งตี้ดี ทำหื้อครอบครัวนั้นเกิดความอบอุ่นใจ๋นะ นะ ลูกหลานตานเต้าก็นะ ฮักป้อฮักแม่นะ บ่ว่าจะไปทำก๋านทำงานตี้ไหนนะ เขาก็นะ กลับมานะ กลับมาหาเนาะ ก็ตอบใส้แตนคุณนะ นึกเถิงป้อนึกเถิงแม่อยู่ตี้ไหนก็ต๋าม จะทำอะหยังเนี่ยนะ นะ ป๊นสายต๋าป้อแม่ ก็นึกเถิงกำสอนของป้อของแม่อย่างเอี้ยนะ ก็บ่กล้านะ ตี้จะ ทำสิ่งตี้มัน หื้อเกิดความตุ๊กอกตุ๊กใจ๋แก่ป้อแก่แม่ได้เนาะ นี่ เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลายนะ สิ่งตังหลายเนาะ เฮาได้ยินได้ฟังอันใดเนี่ย เฮาก็นะ เลือกเฟ้นเอาเนาะ สิ่งใดตี้มันเป๋นความสุขอกสุขใจ๋นะ เถิงตั๋วเฮาและก็คนรอบข้าง เฮาก็เก็บสิ่งนั้นไว้นะ สิ่งใดตี้มันเป๋นความตุ๊กอกตุ๊กใจ๋ ก็พยายามทำลายมันนะ จบที่เราเบาที่สุดเนาะ เอาละ ก็ได้อู้ได้จ๋ามานะ เหลือแหมประมาณ10 นาที เปิดสายหื้อได้โทรนะ เข้ามาเนาะ นะ 064 949 5999 นะ รายก๋านสิริธรรมกำเมืองเน่อ โดยพระครูสิริธรรมบัณฑิตนะ วันนี้ออกละนะ โทรมาได้ 064 949 5999 ปั๋นตะคืนนี่บ่ได้ออกรายก๋าน มีคนโทรนะ คือ เจริญปอน เจ้า สาธุ โทรก่อนเปิ้นเลยเนาะ เจ้า ฟังอยู่ ฟังอยู่เนาะ เจ้า ปล่อยหื้อโทรกั๋น โทรกั๋น แล้วหั้น พ่อครูน่ะเปิ้นเป๋นหยัง ใผ จั๋น พระจั๋นมหานพดลกา อ๋อ เจ้า เปิ้นอันหยังก็ ช่วงนี้เปิ้นเยียะก๋านนักหน้อย ไปขึ้นเหนือล่องใต้ พักผ่อนบ่ปอ เมาหัวหน้อย ดีละ ได้นอนพักโรงพยาบาลก็ดีละ ใก้หมอ ดีละ นะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เปิ้นเนาะ เจ้า ฝากก๋ำลังใจ๋หื้อเปิ้นกิ๋น ได้ สาธุ สาธุ นะ เจ้า แต่วันนั้นเขาหันมาวัดบ้านไหน แต่วันนั้น วันไหน เอามาใส่ซองเขาเยียะขนมอีกอย่าง ใจ้ลูก ไปจ้างหยัง เฮาไปจ้างเยียะขนมหยัง ไปใฝ่น้อยก้า ไปสอนโรงเรียนผู้สูงอายุ จ้ะ แล้วก็ปลาแหนมปลาหนากเปิ้นว่าเนาะ เปิ้นว่า เขาเจ้าหยังวัดดอนมนนี่นะ อ๋อ เปิ้น โอ้ ดี อันนี้แม่ อ๋อ ก็เลยว่า วัดใฝ่น้อย วัด ไปสอนโรงเรียนผู้สูงอายุนะ เปิ้นไปเฮียนกั๋นตี้วัดใฝ่น้อยก้าวันนั้นนะ อ๋อ เจ้า เจ้า เปิ้นว่าใดก็ เปิ้นอู้ดีนะ เปิ้นปะทุเจ้า อย่าฮู้จื้อเปิ้นนะ ไอ้นะ เปิ้นว่านะ อู้ดีอยู่เนาะ เดี๋ยวได้ว่า เห็นว่าบัณฑิต บัณฑิต แล้วแต่แม่ก็เลยว่า ร่างพระครูสิริบัณฑิตก้า ไอ้นะ แม่ก็เลยว่าจะอีนะ อ่า แม่นละ แม่นละ เจ้า น่าจะแม่น เจ้า สาธุ สาธุ ขอบคุณ เจ้า เจริญปอน แม่สมบูรณ์ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน แม่น้อย เจริญปอน เจ้า เจ้า แม่ไปวัดมาเดี๋ยวนี้มา เปิดจับฟังพอดี จับฟังพอดี แล้ววันนี้ไปหยังสวดมนต์ล่ะ เจ้า ไปสวดมนต์ตึงวันนะ โอ้ อนุโมทนา ดีละ ตังบ้านไฮ่นาน้อยเนี่ยเปิ้นหมั่นสวดมนต์ ดีละ อนุโมทนาเน่อ เอาบุญ เจ้า เอาบุญเผื่ออันคนฟังรายก๋านตวยเน่อ เจ้า เจ้า คนฟังจ๋นนัก แต่เปิ้นกล้าโทรกั๋น น่ะ นั่นละ คนเฒ่าเนาะ สาธุ สาธุ เจ้า เจ้า สาธุเจ้า ไหว้สาเจ้า ธรรมะรักษา อยู่ดีมีสุข เจริญปอน เจริญปอน ไหว้สาเจ้า แม่น้อย เจ้า สาธุเนาะ วันนี้เสียงชัดเจน ฟังอยู่เนาะ ฟังอยู่เนาะ ฟังอยู่ เออ เจ้า ใจ้ วันนี้ จัน เป๋นคนแตนจ๊ะ ว่าวันนี้แตนจันชาติวันเนี้ย เปิ้นว่าคลื่นบ่ดีวันเนี้ย ออกอันสถานีบ่ได้วันนี้นะ เออ ใช่ ใจ้ ก็มีใครอะเนาะ อยู่ตังเสริมงามนี่เปิ้นว่า นะ นะ เป๋นก๋ำลังใจ๋หื้อเปิ้นเนาะ เปิ้นเถิง เจ้า โวยๆ โทรหา สาธุ สาธุ เจริญปอน เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ เจริญปอน เจริญพรเจ้า เออ แม่ทองสุขเนาะ เจ้า อ๋อ โอ้ย แตนชาติหาสมชาติแล้วเจ้า เออ แม่น เปิ้นอันไปเดินแล้วก็มันมีสัญญาณ อ๋อ มีสัญญาณก็เลยออกแตน วันนี้เป๋นมวยแตนวันนี้นะ เจ้า เออ สาธุ สาธุเจ้า หนาวแล้วเนาะ ตังอันนาดงอะ หนาวแล้ว นาดงนี่หนาวอยู่เจ้า อ๋อ หนาวเนาะ มันใก้ดอย เออ เจ้า นั่นก็กะเนาะ อยู่ใก้ดอยหนาว แล้วตังเพศยังเปิดพัดลมอยู่นี่ โอ้ บ่ใจ้เหียกะ แต่กะ อาจ๋ารย์ อยู่ในห้องนี่ฮ้อนนี่ มันในเวียงเนาะ เออ เออ สาธุ ขอบคุณแม่ทองสุขเนาะ เจ้า เจริญปอน อยู่ดีมีสุข เจ้า สาธุ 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 เจริญปอน แม่แก้ว เจ้า เจ้า สาธุ แม่รักเด้อ ฟังอยู่เนาะ สาธุเนาะ เจ้า วันนี้ ม่วนเด้อ ธรรมะเปิ้นวันนี้นะ เออ ม่วนแหละ มวยแตนวันเนี้ย เข้าใจ๋ดี เป๋นตั๋วแตนแหละ มวยแตนวันนี้ เฮ้ๆ แต่ เออ นี่ก็เป๋นมวยแตนเก่ง เออ สาธุ จ้ะ โอ้ ชมนี่ต้องมีรางวัลนะ มีรางวัลก่อ เออ เออ ก็รางวัลอันเนี้ย ก็ตี้สูงอันเนี้ย เออ เก็บไว้ก่อนนี่แหละ เจ้า ติดไว้เหียก่อน ติดไว้เหียก่อนเนาะ หยอดไว้เต๊อะ เจ้า สาธุ แม่มากอะ เจ้า เออ เป๋นก๋ำลังใจ๋ เออ ขอบคุณแม่ เจริญปอน อยู่ดีมีสุข เจ้า เจ้า โอ้ มาเข้าท่าดี สาธุ สาธุ เจ้า เจ้า สาธุ เจริญปอน แม่นิตยา เจริญปอน เจ้า ฟังอยู่เนาะ ฟังอยู่เน่อ สาธุ ขอบคุณ แม่ฟังอยู่ ขอบคุณมากๆ ท่านมหานพดลเปิ้นเป๋นหยังเจ้า อ๋อ เปิ้นอันเมาหัวหน้อยนึง ไปหาหมอเรียบร้อยละ ได้นอนละ ได้พักผ่อน อ๋อ โรงพยาบาลเฮาเนี่ยแหละ โรงพยาบาลเฮาเนี่ย เดี๋ยววันพูกวันฮือก็ได้ออกอะ พักผ่อนหน่อย เจ้า เจ้า สาธุเน่อ เป๋นก๋ำลังใจ๋เปิ้นเนาะ เจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง ท่านพระครูเจ้า แม่มาลัยป่าไคร่ใต้นะเจ้า อ๋อ ป่าไคร่ใต้ ห้างฉัตรล่ะ เจ้า สาธุ เจ้า มาได้แม่ โยมแม่ก็ฟังกู้ต๋นกู้องค์ อ๋อ เจ้า ฟังกู้ต๋นกู้องค์เนาะ ขอบคุณมากๆ เจ้า สาธุ สาธุ เจ้า สาธุ สาธุ บุญรักษา สุขภาพแข็งแรง เจ้า เจริญปอน เจ้า สาธุ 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 เจริญปอน ไหว้สาเจ้า พระอาจารย์ อ๋อ แม่บุญนาค เจริญปอนเน่อ เจ้า ฮะ เจ้า ฟังอยู่เนาะ ฟังอยู่เจ้า เออ วันนั้นอัน ยี่เป็งผังปะตีดตี้อันอุดหนุนมา แม่ถวายมา จุดปู๋จาขะไดนาพระเจ้าเศรษฐีหลวงงามงาม เจ้า เออ ถ่ายรูปลงเฟซ มีก้าคนว่า โอ้ ไฟงามโล ไฟผังปะตีด สีสายสูงดี จัดนักสีเนี่ยเจ้า เออ ได้บุญ โอ้ เปิงใจ๋สีสายมันสูงดี เออ เนาะ ต๋ามไหม้หมดเลยเจ้า โอ้ ต๋ามไหม้หมดแซด เดี๋ยวปี๋หน้าเนี่ยจะอัน หื้อแป๋งแหมเน่อ ถ้วยใหญ่มันหน่อย เดี๋ยวซ้อถ้วย เดี๋ยวซ้อถ้วยใหญ่ไปหื้อแป๋งเน่อ เจ้า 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 มาเลย ต๋ามนี้อะ สาธุ สาธุ เจ้า ขอบคุณเน่อ เจริญปอน เจ้า อยู่ดีมีสุข เจ้า สาธุ เจ จริญพร แม่ กราบนมัสการเจ้า อ๋อ แม่บัวไข เจ้า หายดีแล้วกา โอ้ วันนี้ โอ้ ยังเมาหัวน้อยอยู่ กา เออ ไป นอนอยู่นี่ เออ เมาหัว อันก็ไป อันนอนโรงพยาบาลเป๋นเปื้อน อันจันทร์มหานพดลบ่ ไปแต่อะ เออ เปิ้นเมาหัวไปนอนโรงพยาบาล มันก็ดีขึ้นละ ฟังอยู่เนาะวันนี้น่ะ เจ้า ฟังอยู่ ถูกใจ๋ตู้ โอ้ วันนี้ สาธุ สาธุ เออ ขอตี้ว่าว่าเนาะ ขอบคุณนักๆ เจ้า สาธุเน้อ บุญรักษา เจ้า สาธุ สาธุเจ้า เจริญปอน แม่ศรีกุล เจ้า ท่านพระครูเจ้า เออ เสียงอย่างเดียวกั๋นกับอันนี้ก็แม่ อันเนี้ย แม่บัวไข่อะ เสียงอย่างเดียวกั๋นเลย แล้วก็โทรต่อกั๋นตวยนะ เออ แม่บัวไข่วางสายป้อมแม่ศรีกุลต่อนี่ เจ้า เออ ติดพอดีเขาให้ ติดพอดีน่ะ เฮ้ เจ้า สาธุ สาธุ วันนี้เป๋นอะหยังนะ มวยแตน เป๋นมวยแตน พระมหาสมชาติ เปิ้นว่าคลื่นบ่ดี ออกรายก๋านบ่ได้เตื้อ โทรมาบอกออกแตนกำ แล้ว เออ ก๋ำลังใจ๋แน่ ขอบคุณเน้อ สาธุ สาธุ อยู่ดีมีสุข จ้า แข้งขาหายไวๆ นะ ปวดแข้งปวดขา หายเร็วๆ แข้งขาเนี่ย เฮ้ เฮ้ นะ บุญรักษา เจริญปอน เจ้า สาธุ สาธุ เจริญปอน แม่ นมัสการเจ้า แม่ศรีเนาะ อาจารย์ สาธุ เจ้า แม่ สบายดี สบายดีเจ้า จะอั้นนะครับ ดีละ ฟังธรรมะเรื่อยๆ เนาะ ดีแล้ว เจ้า ธรรมะรักษาใจ๋ ชัดเจนดีเนาะ สัญญาณ เจ้า ชัดเจนดีเจ้า อ๋อ ดีละ ขอบคุณมากๆ เอา เดี๋ยวจะ อัน หมดเวลาพอดีแม่ ขอบคุณนักๆ เน้อแม่เน้อ อยู่ดีมีสุข เจ้า เจริญพร ยายพร ฮัลโหล จะหมดเวลาแล้วเน้อ หมดเวลาแล้ว เจริญพร ยายพร เจริญพร อ้าว บ่ได้ยินเสียงเฮา วางก่อนเน้อ หมดเวลา เวลาหมด ขอความสุขสวัสดีจงมีแก่คณะศรัทธา นอนหลับฝันดีกู้ผู้กู้คน อยู่ดีมีใจ๋ อายุ วัณโณ สุขัง พลัง